这里是什么地方？ 龙门山有雨，雪原虎下山。这里嘛，就是赫赫有名的龙门客栈。 耶，又没有下雨，你打的什么伞呐？ 狂风乍起，言者有情，不见得事事有情啊。 大漠无情，人心难测啊！不知公子。 鄙人姓樊，名叫陈思，早些听闻龙门客栈老板娘生得花容月貌，国色天香，今日一见，真是名不虚传呐。 哎呀，樊公子可真会哄人呐！哎呀，这是什么宝贝？ 会稽风月好，恰鸟船西回，云山海上出，人物镜中来，此乃风月宝鉴。 风月宝鉴？ 老板娘有所不知，此物可引红尘三千琉璃影，可照凡间万般烦恼事啊。 啊，在哪里？我怎么没有看出来？ 来来来，我指与你们看。只为看来。京城朝中多风流，忠良早已斩满门。根，怕是不妥吧？ 不妥？哼，哪有这许多不妥？天高皇帝远，进了这龙门客栈，便是老娘说了算。大胆，哎，送羔羊上楼来哟。什么大吉将至，老娘一个字都不信。这破门又该修了。哎呦哎呦！哎呀呀，这是要变天了！关外龙门风霜雨，哎呀，风霜雨，尘沙烟去，城中饥，哎呀，城中饥，四面山崖多峭壁，千丈里，悬空月挂孤雁啊的。北风南风龙卷风，吹得人儿心呀嘛心焦啊，紧呀，吹得人儿心焦急呀。诸位客官，俺乃刁不遇，大大人，龙门客栈主司长。这里就是龙门客栈呐。这大漠千里，方圆百里，只有俺们这一家店，我就是改名叫龙门黑店，你们不也得进来吗？啊，哎，是不是？真是，谁人不知，龙门关是京师通往域外的关隘重镇，谁人不晓，我们龙门客栈的老板娘，那是国色天香，婀娜娉婷，名唤金香香。这房里藏了这个，莫不是里头还藏了什么人？ 哎，千户将军，你半夜三更寻我们老板娘，是有什么要事吗？ 哦，当然是有要事的。近来朝廷风雨，忠奸难辨人心机，八面强权都势利，万人惧。青山雪原遍地，文党武党与阉党，搅得天下，哎呀，搅得天下不太平。喏，东厂招供下的通缉令到手了。 哎呀哎呀，咱天子爷怎么会杀乱党王爷呢？老天爷都晓得，还是下雨，老是阳嘛。 对，老天爷就是天子爷的儿子嘛，天子爷就是老天爷老子嘛。 其实老天爷不晓得，要不然怎么会有这桃木呢？ 你当你不逃？ 逃犯嘛，往哪里逃不好，会逃到我们这桃木里来？鸟不拉屎。 有理，有理，那我去寻你们老板娘，彻夜长谈，国家大事去了，香香。 听见什么？哼，敢占老娘的便宜，让你有命来得，无命出去。千户将军，奴家高人下，可是想奴家了呢？大漠无情一片天。香香。 奴家见过千户将军。大胆儿，哎，给将军上酒上点心。 好嘞，不晚就来。 香香。 将军。 哎，香香，你可想死我了？点心就不用了。 哎，不要客气呀，大胆儿，哎，把西宫县的羔羊给将军端上来。 好。肉，可新鲜着呢。 我望你的眼呐， 记得点赞、评论、关注哦。 我望你的眼呐，叫你看不见。我剥你的皮呐，叫你没一寸。我削你的肉呐，叫你参不真呐。我要你的心呐，我不顾明天。 我望你的眼呐，你永远看不见。我剥你的皮呀，你永远不要脸。我削你的肉，你永远参不真。我要你的命，你不配在人间。我要你的命呐， 你不配在人间， 不配在人间。 香香， 什么东西？ 哎呀，来迟了！哎呀，来迟了呀，真是不巧啊！ 既然香香身上来了事，那我也有要事在身上。 这是什么？ 男人也会来事啊？ 嗨，你还小，懂什么？男人每个月总有那么几天。 哎，这位淮安，谁啊？ 朝廷要犯。 哦，犯了什么罪？哎呀， 嗨，此人乃兵部尚书杨宇轩残党，本为10万禁军教头，也是个有头有脸的大人物。不料朝中传出消息，说那杨宇轩意图谋反。案子交与东厂查办，相爷只是个满门抄斩。这周淮安本为杨宇轩旧部，竟压厂发厂，从东厂手中劫走了杨家遗孤。哎呀，下落不明。 哟，还真是个有情有义的，嘿，好汉呢。 嗨，有情有义，大概我不明白。有罪千万，也是必须烧官。 哎，你伏在这里叫人怎么做生意呀？奴家这般小店，总共，哎呀，就这么几个人头，你拿着这么荡一圈，我就明白了。 对，对，人头，人头都拿出来。你起来。不像，不像，坐下。你起来。介好看个，有男朋友伐？有啊，坐下。嘿嘿，可我也不能天天都来荡一圈嘛。 怎么？将军天天都能见到奴家，不好嘛？ 臣客同意。好。 这破门又该修啦。 八方风雨，比不上我们龙门山的风雨。龙门。 哟，难得难得，都是道上的哈，小女子啊，名唤金镶玉啊，二位公子尊姓大名啊？ 在下姓邱，营商做生意的。 邱公子，听公子口音可是杭州府人士？ 正是，看公子气度不凡，想必是京城来的。 小生姓曾，出关访亲，路过此地。 啊，奴家这里正好有两间上房。哎呀，里边请啊。啊，哎呀，请啊。来来来。 慢着！慢着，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 对不起， 就在动。一个是出关访亲，一个是做生意的。站好，面朝着我。 耶耶耶耶耶！哎呀，哎呀，将军，我看这二位公子长得可比你这画像里的美多了呢。 美？哎？ 依奴家之见啊，这二位都不是男人。 不是男人。 这世上但凡不正眼看奴家的，就一定都不是男人。 有理，有理，掌柜的，看这邱公子的竹篓甚是特别，不知里面有何宝贝。 啊，邱公子，你远道而来，不知道带了什么宝贝啊？让我们也开开眼啊。 当然，呵呵。 都是些营商做生意的货物罢了，不值钱的东西，怎敢误了将军双眼？ 叫你打开就打开。 包子来喽！哇呀！啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈，啦啦啦啦啦啦，吼吼，啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈！啊，哎呀，来来来，客官们，趁热，趁热，请啊，请啊！ 你来。 来来来。 邱公子，请。 什么味道？什么馅？ 大胆儿，哎，是真是香肉的馅。 梁山泊上孙二娘，卖的也是香肉。 孙二娘卖的，我金镶玉便也卖得。 夜已深，在下先歇息去了。 等一等，奉命查案，公子包涵。什么东西？软乎乎的。西瓜，西瓜，西瓜，洋葱头。 将军若是喜欢，明朝挑选几颗，送去孝敬。 我爱吃瓜，想想，风雨交加，回家吃瓜。这位千户将军，路上留神。 啊，千户将军，明朝记得来呀，别让奴家等急了。 公子营商做生意，却背了一篓瓜果，好大的排场。 公子出关访亲，还请照看好自己的公文。 啊，二位客官，房已经备好。啊，那一间就是奴家的闺房，夜里要是睡不着，可来房中坐坐啊。起来，把这个交给门口候着的，叫什么来着？千户将军，我必有赏。我出京时已2日有余，义父到此不过3日路程，想来罪犯人也必临龙门。周淮安啊，周淮安，你的时辰不多了。是你呀， 小兄弟，方才多谢。 要谢，就谢俺姐姐，姐姐说这我是个通水的山芋。大俺摸了摸，不疼，黏糊糊的，软乎乎的，一笑起来，咯咯咯咯，莫不是个水晶？ 啊，怎么？ 睡着了。俺希望这个小山芋活下来。啦啦啦啦啦啦，咕咕咕咕。 小公子，委屈你了，也不知淮安到哪里了。 啊。得点赞、评论、关注哦。 周淮安。 何人？是我，淮安。保护好小公子，待我回来再说。 呀！大胆，你竟敢！在仓库。等等，衣服脱了，我来喂喂它。 姑娘莫慌，妙府也，方才追击之人不想竟伏藏姑娘闺房。兵法云，备前则后寡，备后则前寡，备左则右寡，备右则左寡。哈哈，无所不备，则无所不寡，寡哉 寡。哎呀，你才寡！老娘房中哪有什么之人呐？ 姑娘教训的是生人也。 啊？ 这下，告辞。 慢着。喂，来，奴家这里问你话，跑去哪里不见藏？看遍全身与上下，烧开火苗不点蜡，得了便宜还卖乖，今夜偏要讨说法。你说，你讲，你是谁？从哪里来？到哪里去？存的什么居心？有着什么动机？打的什么算盘？你唱的什么大戏？你真是岂有此理！啊！我杀。哎呀，姑娘啊，云上江湖天涯他，雨夜投宿谢囊明，危险分合40斤，囊藏粗发假神经，生生灭灭死，有这天理，人道心里放高定，生生灭非礼不成三纲正，闺中少女牺牲命，杀死妇女杀风情。万千宽两世风行。啐，原来是个无心人啊！老娘管你有心无心，说吧，预备如何还偿命？ 全凭姑娘发落，力所能及，万死不辞。 那奴家唤你一声贤妻，赠你一副双饰，又或者还有什么别的宝贝能哄得侄儿高兴呢？ 还你身上不去，没 无心人，我问你，方才看见奴家了吗？ 在下对天盟誓，什么都没有看见。现在 看见了。啊，天亮了，我去结账，你带上小公子，我们即刻上路。 好，莫言， 这一路，你受苦了。 香香香。来了。去你的！ 想想， 静观其变。 听说朝廷要犯，跑到我们这来了。今天我是特地前来这带带人头，人头都拿出来。你，你来。我呀，你还讲，我说一天不见，你说怎么？一天不见，你好看了。 有请公子，千户将军。 昨儿的西瓜真甜，今天还有瓜吃吗？ 掌柜的，上茶。 香香，上茶。 大胆儿，哎，上茶。哦， 半夜喝酒，清早喝茶，这不都是眼泪，一个眼泪，两个眼泪，三个眼泪。 呀！ 怎么？ 腰酸背痛，神经昏昏。 想想昨夜没有睡好。 昨夜可有见着什么可疑之人？ 昨夜斗点时，有一位出关访亲的曾公子。 曾公子。 昨夜啊，奴家房里面跑进了一只大老鼠。哎呀，这么大。 这么大？ 是否会是昨夜潜入房中的贼人？ 正是。啊，不过。 不过什么？抓住吗？ 放跑了。啊？哎呀，怪有趣的呢，等着下次再来啊。 下次我带一千官兵把那大老鼠抓住。 哎呀，多大的老鼠啊，值得将军这么大的阵仗。 曹贼有个儿子，是为东厂四大当头之一，行刑诡诈阴狠，生得却是花容月貌，年岁不大，心思缜密，因而备受曹贼宠幸，呼风唤雨，莫非贼之人？ 正是啊，江湖上称玉面修罗的。 家丁，大漠天气多变，昨天夜里还风雨交加，今天一早却开了太阳了。小生见过千户将军，老板娘。 哎呀，曾公子，大清早的，一个人到沙漠里快活去啦。 是，有赏，有赏。小生到关外走了一圈，不想那出关的路都封上了，说是得了朝廷的命令，围捕逃犯，封关严查，连只苍蝇都飞不出去了。 是的，不要说苍蝇了，连只苍蝇都飞不出去了。 邱公子，你我又见面了。哟，这位仁兄从未见过，小生姓曾，敢问尊姓大名？ 发鬓飘泊本无根，落拓江湖君莫问。 本非飘泊江湖名，奈何无名没皮身。小生见过无名兄。 曾兄。 小生从小身体贫寒，喜爱阳光，不知可否与二位品酌小酌？ 请，掌柜的，上酒。 今天我请。 啊，大胆儿，哎，上酒。好嘞。 我们还要赶路，不宜多饮。武二郎三碗酒过得景阳冈，邱公子，只怕无名兄两杯酒，出不了这龙门关吗？ 倒酒。 大漠无情，相逢是缘，你我是一见如故。小生敬无名兄一杯。 风不要争，公道自在人心。什么声音？动静不对，去看看。 大胆！ 哎，我看谁敢上来，我看谁拉得住。 千户将军 啊， 我在边关听闻，朝廷要犯藏匿于此，画像何在？ 画像何在？画像何？ 将军，且看，且看，剃断妻子不烦，此生非同一般，你是画中要犯。千户将军 啊， 你看这画像像不像眼前这位胡英雄？ 画像像不像不像啊？ 且慢，且慢，且慢，多少将军看看，是因好来察看，官宣更是不一般。 将军，仁兄昨夜还说要出关访亲，今日却露出官宣，大人多可多察，我听说京城出逃的，可就是个当官的。 哎呀，将军，你可要查仔细了，你看，这画像上有道疤，他可没有。 荒唐，荒唐，休当心细看。 要留神看。 对，你这三番，你这官宣也对。 既然敢问，便与我看来。 啊！怎么？ 不是，是。 哦，怎么？大理寺。 小生有言。 哪边？ 小生有言。 还不快把真正可疑之人绑了起来？ 是。拿绳子来。 哦，怕是将军没有这个本事。 绑他。 说清楚嘛。 领头，东厂， 大胆！你们竟敢偷我令牌！千户将军，伪造公文，该当何罪呀？ 启禀公公，伪造公文，是要杀头的。 尔等冒充东厂，是对朝贡千岁不敬，杀胡判官，慢慢朝。 什么朝贡千岁？分明是个伤天害理、草菅人命、长头没长尾巴的混账！ 谨慎！哎，这年头做官真是难，苍生黎民，我只想混口饭，都知见威风凛凛好衣冠，却不见一纸文书。下，桥本某已偷过了，不用去，起早摸黑，镇守边关，追击盗犯，追击盗犯。他们可是在朝中做官的呢。哎呀呀，做官难，公事公办，公事私办都难办。今天那是民事办官没得办，倒不是装聋作哑，也是没官随便办办，随便办办。有理，有理，痛了，痛了，本官痛了。你长得像只画像，而你却有拓宽的伤疤。你有大理寺之公文，而你却有东厂之腰带。 他是公文，我是腰牌。腰牌也，公文也是我的。 哎，本官现在决定封锁龙门客栈，只进不出，不影响你做生意哦。待本官上报朝廷，递交奏报，待御史前来查办。我再借你一天的时间，明天最高不的，我就把你们统统统统统统抓起来。这位。 请我进。这就走了。 哎呀哎呀，我们的千户将军，那是他们的千户将军，一向来去似风。 好一个龙门客栈，果真是天高皇帝远。我看你们根本不把朝廷放在眼里。 客官说笑了，朝廷奴家管不了，但这龙门客栈，还是奴家说了算。 小生与无名兄暂就桥子，事已未定，这戏还要好好唱完。 严格。 各位放心，各位小伙子十分无恙。 好。 你欠奴家的人情，今晚到房里来还哟。 哎呦，小公子不见了！ 好个调虎离山！ 记得点赞、评论、关注哦。杨大人遗孤何在？官道已封，东厂四下布了埋伏。你们走不了了。淮安，武兄，今朝回头将功折罪，你我赵千岁跟前，我可保兄不赐死。将功赐死，至于淮安，便宜死了。那一个是杨大人唯一骨血，我就是死，也保全。我再问你一遍，一个何在？你看呐，这是家黑店，有命来得无命出去。那一个嘛，等今晚夜深，小生亲自送你房中，见你下去，把孩子交出来。东厂手段，不过尔，仅凭一只昨夜的死羊，就想骗我。东厂手段到底如何？你心中有数。我封客栈是给你最后的机会，不然放你们出去，就是死路一条。你方莫言，一个责怪我，你跟你回去。沙场上你骁勇无敌，一一报。当初你替我挡过两箭，今天就算我还了一箭，可我却不明白了，你为何总是妇人之仁？你救得了那一个，你还救得了这天下不成？天下何在？你是你义父赵公公带大的，你义父待你恩重如山。但当年虽为奸事，杀父杨大人，上至圣上，下至万民，都活不过几天。你也是个侠义之人，为何要帮助他们陷害忠良？你去哪里？这间黑店有两个厨房，这一间杀羊的。等等，算是还我。愿意去聊慰知音。许久没有听你吹笛子了。 许久也没有见你笑过了。小公子无恙吗？ 哦，受了些惊吓，已无恙。小路，你都勘察过了吗？ 方圆几里我都看过了，东厂布满埋伏，没有小路可以出关。 看来，明路不行，只能行暗道了。金镶玉石剑既能相助，想来也非薄情寡义之人。 你要去找那富妹子帮忙。那，你去吧。 不也，你不必跟着我的。你我就算逃得出去，这辈子恐怕也是回不来了。 从小我就喜欢跟着你，跟着你读书，跟着你习武，你做的都是你认为对的事，我也一样。 我乃杨门弟子，受杨大人轻功提携，不拘好武之中，就是死也要。可你， 你为何要跟我说这些？ 我发誓无权来替你选择你要走的路。 不，你有。外婆，笛子送你。怎么是你？应该是谁？ 深夜到访，是问天气啊，还是看相啊？ 这种伎俩在我这里还是省省了吧。有桩大生意，做不做？ 那要看多大的生意。谁啊？ 姑娘，是我。 自然是天大的生意。 奴家刚坐下，等等啊。 哦，哦。 你莫不是要奴家？我不要你杀人，我要你留人。只要你留住周淮安不出客栈，往后的事情我自有安排。 你想放虎归山？ 够不够？ 啊，够！爷爷嘛，够了。 天亮之后我三倍敬你。 当真？ 君子一言，驷马难追。你敢骗我，我烧你！ 奸臣坏吏，比老娘脱衣服还快。哎呀，夜半三更，怎么你开窍啦？深夜讨饶，我有要事相求。 奴家也有话要问你。 姑娘，请讲。此番前来，所求之事与我无关。只求姑娘菩萨心肠，送邱公子出关。 什么邱公子？明明是随你们借了法杖而来的墨砚姑娘。哼，你们带着杨宇轩的余孽，想从我这里逃走罢了。 姑娘既知我等身份，实不相瞒，那遗孤是杨大人唯一骨血，我们唯一可以做的，就是送小公子出关。将来， 呸！将来，将来再让那遗孤复仇？你想做程婴救孤，也不问问这小儿，要不要做这赵氏孤儿啊？送你们出关倒也不难，只要你答应我一个条件。 讲。 哎呀，奴家要你一夜风流。 此事不可，理 也。少见奴家年纪，不怕告诉你，这案啊，就在奴家我这闺房之中。 殿中果有暗道？ 有啊。 通往哪里？ 直通广寒。奴家的深宫。奴家只要你一夜良宵，天亮之后，我便送墨砚出关。周淮安，你看着我。我问你，你看奴家美吗？ 美，美不胜收。江湖儿女不过逢场作戏。你扮的什么正人君子？ 逢场作戏？ 逢场作戏。 好，你我即刻拜堂成亲。 拜堂？ 是啊，礼记有言，男女非有隐瞒，不相私密，非随便，不交不亲。你我今日拜堂成亲，洞房花烛两宵一夜，一别江湖。 好，奴家怕你不成，这就当作聘礼了。 不可。 怎么？又不拜了？ 拜，现在就拜。 记得点赞、评论、关注哦。 都起床啦！今天大半夜的，俺姐姐嫁人啦！你为何哭？俺是高兴，又感动。什么？你们啥发神经？姐姐才发神经呢，半夜三更拜堂成亲。哎呀哎呀，这真是感天动地，正所谓爱情来得太快，就像龙卷风。今天都叫我热闹起来，一会儿我说新娘子美不美，你们说。对了对了，大点声，我们再来一遍，新娘子美不美，你们说。哦，我说新郎，新郎来了。喜糖，喜糖。邱公子真凶。 恭喜无名兄，贺喜无名兄。小生早就说过，无名兄是有桃花运的呀。 多谢真兄吉言。 春宵一刻值千金，有位贵客已在路上，我劝你， 贵客到来，正好讨杯喜酒，我亲自迎接。 哦，吃喜糖了，吃喜糖了。 来了，他号称武功天下第一，深不可测。 是货多不过。我一问到暗道，就在金镶玉的闺房之中。我们这是逢场作戏，掩人耳目。 你不用解释，我相信你。来来来，我们敬新郎官一杯。 大家都喝起来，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 喝起来！哦！ 想不到这荒山野岭，我竟喝上了你周淮安的喜酒。幻药酒，管他喝了下去，以防夜长梦多。喝了梦幻药，奴家我怎么与他圆房？你拿开，拿开！ 莫言，定进房门，再有不成，我们摔杯为号。你带上小公子，我们硬闯。 再有不成，你带小公子先离开。 莫言， 等奴家进了洞房，你速去找那千户带兵前来，把他们一网打尽。 何必找他？我把他们都剁了。 未曾想萍水相逢，竟促成一对才子佳人，天作之合。小生敬新郎官一杯。 哎，我与你才是狭路相逢，我敬你。 今日我成亲，这杯我来喝。 那可不成。今日你在我金镶玉的客栈同我成亲，便是我金镶玉的男人，这一杯老娘来喝。不必客气，我们来干了这一坛。吉时已到，入洞房。先拜堂。 拜堂。 安道，何事？老金姑娘，速速打开暗道机关。 哎呀，心急什么？ 曹贼将至，他若来了，只怕杀机大开。 曹贼既来，你们都跑了，岂不是要害死奴家？哼，原来是想过河拆桥，进了洞房，可就由不得你了。 邱公子，今日大喜，我也敬你一杯。你无意在路上，你绝不是他的对手。若想救周淮安，我有一言，可容一计。 曹不同，不相为谋。 莫言姑娘，当年为保京师，宫内宫外同仇敌忾，周淮安曾救过我的性命，我是真心想要帮他。我已备好两只羔羊祭奠你，你去对上几个，等我放火烧了这客栈，放你们金盏脱壳，还我淮安。 金盏脱壳？ 你若不信，摔杯为号，我看他进了洞房，还出不出得来？人命关天，10万火急，莫言，莫怪我狠毒。 那就快让我看看你你这蜡烛亮不亮啊？ 只有以你为羔羊。我烧了这客栈，才能救周淮安。你我这亲，不是奉承这些的吗？ 姐姐我，假戏真做了。 你，残痴，假的！快把衣服交出来！ 你这负心负义之人！ 你不要逼我！ 难道你还要杀了你新婚娘子不成？ 对待你这种羔羊，还将死不许的。 淮安！ 我也。 他丈夫当为情忠义，襄阳将子留在后。今日救得一个命，有公有私报恩情，有忠有义当上身，有公有情死在兵营。简单忠义不由己，非则去不为此心不为君。 这江湖，谁不是身不由己？ 姑娘大恩，淮安，来世再还。 老娘要你今夜就还，饮过这杯酒叫一声娘子，我便送莫言出关。 当真？ 当真。你就不怕这酒中有毒？ 你果然受了家庭的好处。 这有什么稀奇？奴家本就是个生意人。 酒中有毒，哪有时候？一时而已。 你既知要死，我屈目所生，你杀身成仁，恰当真要我做个寡妇。 我从小学医生，你风流成性，怕无医事。我与你成亲，送你个名分，也算是还你人情了。娘子。 周淮安，你可真是慷慨呀！你以为奴家和谁都成亲吗？你那些忠义名分，奴家可曾稀罕？负心人，我周淮安，我问你，敢不敢奉上一份你的心？对我是否有动心？敢不敢奉上一份你的心？几句话儿出真心，我是负心之人，伤了心，宁换来你个有心之人。淮安，周淮安，他可是天下第一。淮安，东厂本就是要引蛇出洞，你若死了，正中下怀。淮安，就算奴家救你， 姑娘。淮安，我打开暗道，你跟我走吧。哎呀，就当是逢场作戏。 我走不了了，李锜有言， 哎呀， 国君死在锜，大夫失踪，死，死，死。 淮安， 可奈何，可奈何。 姐姐，姐姐，千户将军不肯前来，他说有情有义，大概我不明白，有罪吃饭也是必遭官。 好个缩头乌龟！淮安，淮安，梅艳姑娘，跟我来，我送你们出关。 梅艳，你带着小公子先行离开。 那你呢？ 要他上花园去死，此罪不报非君子，我倒要去问一问这天下第一。 我留下来助你。小兄弟，小公子拜托你。 梅艳，你不要胡闹。我不去。 哎呀，来不及了，跟上我，走。 梅艳，你先走。 梅艳姑娘， 你先走吧。你们先走。义父，孩儿恭迎曹公千岁。 记得点赞、评论、关注哦。 天地中，遥远。侬义父亲自前来，才敢发誓。 听闻这桥头一对龙门，老夫日夜兼程，特来送送周娇。 义父，那周淮安已喝下蒙汗药酒，不劳义父亲自。 平儿，你受伤了？ 不妨事。 我儿玉面驯龙，如今却也是好女生相，一飞冲天了。 孩儿死罪，但命义父发落。 罪不在你，去了。周交代，别来无恙。 曹都督，有失远迎。 呀，周交代，经是一别，你憔悴。 是，周淮安，曹公千岁亲自前来，还不快束手就擒？义父。 平儿，这房内别有安堂，还不快将那杨宇轩的余孽追了回来将功折罪。 是。 哟，周教头这柄宝刀，可是当年御赐杨公之物啊？ 杨公赠我，待他午睡起，真操刀。 可惜了一身功勋好兵哟。何必要执迷不悟毁前程？小生颠倒黑白，口称天下，分明是欺君谋臣。杨宇轩贪污，乃是圣上亲戚，尔等众人到底是忠于谁？想糊涂见过礼，何罪之有？啐！却啐在这见过礼呢，功高震主。好个功高震主！是你原来是我前奏到底去了。还是虚我，红姑更是放心。梁玉轩意图谋反，罪不可赦，其余孽残党，决定惩罚。这交代，还不快接旨谢恩呐！ 快去！哎，啊，是，是，是。往前路上，待本督问杨公安好。谁怕？ 谁敢动我的男人？混账王八蛋，把老娘这点责任这样，今日这桌子椅子，我都得叫老娘赔偿。 怎样的？冤枉不钱呐？ 你可要替我当心点。家小子，换言之，老烟鬼，拿命来！ 你就是老板娘。 哼，我是你老娘。 就是找死。义父，你身上有伤。曾救过我的性命。你要杀他，就先杀了我吧。大义灭亲，大忠灭亲。周怀王，我欠你两件，今日便还了。 妹子，谁叫你还来的？这个滚出去！孩子呢？孩子被他骗走了。 你个虎头，老阉狗，啊，走了你！去了。天儿，朝廷就是江湖，江湖就是朝廷。一朝失公，便宜踏着了蓄奴之物，步步为营。以至于功高盖主之时，无非是君要臣死，亦或是王保家臣。哎，扶我起来，金不所在。天大地大，我最大。臣则为王，是要人诛灭，吾王万岁万！大大儿，当初姐姐收养你的时候，也是这般大小。大大儿，离开江湖，走你的路，去吧。 秋香，命丧于此，值得吗？ 漂泊一生，曲终人散，要留清白在山间。 二位客官，来来来，请啊，请啊。 大漠无情，相逢是一回，你我是一见如故，为兄敬你一杯。 风云无常，缘多时间，小生敬周兄。 哎，八方风雨比不上我们龙门山的风雨，这里是老娘的客栈，这一杯老娘敬你们。斟一杯，敬山水，敬星辰。 我本富家无亲人，记得点赞、评论、关注哦。 关外龙门风霜雨，哎呀，风霜雨，尘沙掩去城中啊地，哎呀，城中地，四面山崖多峭壁，千丈里，悬空月挂孤烟啊地。北风南风龙卷风，吹得人儿心呀嘛心焦啊，心呀，吹得人儿心焦急呀。叫你看不见。我剥你的皮呐，叫你没衣穿。我削你的肉呐，叫你站不直呐。我要你的命呐，你活不过明天。我剜你的眼呐，你永远看不见。我剥你的皮呀，你永远不要脸。我削你的肉，你永远站不直。我要你的命，你不配在人间。我要你的命呐，你不配在人间，不配在人间。 谢谢大家观。